मछली जल की रानी है, जीवन उसका पानी है। मछली जल की रानी है, जीवन उसका पानी है। मछली जल की रानी है, जीवन उसका पानी है। हाथ लगाओ डर जाएगी, बाहर निकालो मर जाएगी। हाथ लगाओ डर जाएगी, बाहर निकालो मर जाएगी। मछली जल की रानी है, जीवन उसका पानी है। मछली जल की रानी है, जीवन उसका पानी है। ला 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 ला। আচ্ছা আমি ধরছি না। ওই তাকাবে করছি, ক্যামেরার দিকে তাকাও। লাও এবার এরকম করো, ক্যামেরার দিকে একটু তাকিয়ে দাও। না উঠে পড়ো, সুজে মাছটা তাড়াতাড়ি ফেল দে। কোন মাছ? ওই মাছটা একটু ফেল দে, যে মাছ উঠে। ও তারা ওই এই এতক্ষণ রেখে দিলি আর হয়? একটা একটা মাছ উঠেছে। সিয়াম তাকাও, এবার সিয়ামের একটু মুখ লেবে। সিয়াম দেখো, বলো মাছ উঠেছে, ক্যামেরার দিকে। সিয়াম বলো দেখো বন্ধুরা মাছ উঠেছে। দেখো বন্ধুরা মাছ উঠেছে। যা, মাছটা মনে হয় মরে গেছে। এলে ঝুট ধরছি, তুই একটু গামছা দে। লাও ধরছি।